잊은 듯이 달아진 듯이 마음 잔잔하게 살아가다가 문득 아무 이유 없이 모래를 삼킨 듯이 가슴에 먹먹한 나를 잊지 창피하게 또 눈물을 났어 하늘을 보며 꼭 참아보다가 내가 왜 이러는 걸까 고개를 쳐봐도 결국엔 너의 생각만 나면 너 때문에 이렇게 산다고 너 때문에 못쓰게 된 나라고 바보처럼 너를 미워할 핑계를 찾고 있어 슬픔이 멀리로 데려가 그때처럼 웃어본 적 없어 세상이 마냥 좋은 적 없었어 눈부신 네가 없어서 앞을 못 본다고 떠나간 너를 탓할 때마다 너 때문에 내가 살았는데 너 때문에 너무 행복했는데 어떻게 모습 같은 너를 그렇게 울렸냐고 오히려 슬픔은 또 너를 데려와 너 때문에 이렇게 산다고 너 때문에 못쓰게 된 나라고 바보처럼 너를 기억할 핑계를 찾고 있어 아직도 나는 이별도 못하고 감사합니다. 안녕하세요. 가수 김대리입니다. 즐거운 시간 되십시오. 죄송해요. 10시에 올라와야 되는데 제가 이번 달부터 10시에 하게 돼가지고 착각하고 있었어요. 지난달까지 11시에 했는데 여러분들이 요즘 차 시간 때문에 그런지 귀가가 좀 빠르신 것 같아서 10시 타임으로 당겨서 노래를 전해드리고 있는데 시간이 많이 남아있는 걸로 착각했어요. 죄송합니다. 첫 곡은 김범수 씨의 노래 슬픔 활용법 전해드렸습니다. 물을 먹고 올랐더니 목이 매가지고 중간에 사례가 들려서 노래가 중간에 조금 이상했는데 양해 바랍니다. 듣고 싶은 노래 있으시면 쪽지 적어주셔도 되고 자리에서 편안하게 말씀으로 좋아하시는 곡 오늘 또 특별히 듣고 싶으신 곡 또 생일 맞으셨거나 기념일 맞으신 분들도 말씀해 주시면 빵빠레 올려드리도록 하겠습니다. 아까 우리 지아용 씨 타임에 두 사람 신청하셨는데 못 들으셔가지고 저도 두 사람은 한숨 불러주세요. 한숨 할까요? 이아이 소양? 이아이 거에 한숨 두 사람은 안 해도 될까요? 네, 별로야? 두 사람은? 일단 한숨 해주세요. 그럴까요? 한숨 가겠습니다. 이아이씨 오늘 제가 살짝 목이 쉬어가지고 이아이씨 음성하고 비슷하게 들리겠네요. 네.
한숨. 네. 노래하면서는 목이 잘 안 쉬는데 어제 그제 좀 말을 많이 했더니 목이 쉬었어요. 이하이 씨의 노래 신청하신 곡 한숨 전해드릴게요. 숨을 크게 쉬어봐요. 당신의 가슴 양쪽이 저에게 조금은 아파올 때까지 숨을 내뱉어봐요. 당신의 안에 남은 게 없다고 느껴질 때까지 숨이 벅차 몰라도 괜찮아요. 아무도 그댈 탓하지 않아. 가끔은 실수해도 누구든 그랬으니까 괜찮다면 말뿐인 누군가의 한숨 그 무거운 숨을 내가 어떻게 헤아릴 수가 있을까요? 당신의 한숨 그 깊이를 이해할 순 없겠지만 괜찮아요. 내가 숨이 벅차 몰라도 괜찮아요. 아무도 그댈 탓하지 않아. 가끔은 실수해도 누구든 그랬으니까 괜찮단 말뿐인 위로지만 누군가의 한숨 그 무거운 숨을 내가 어떻게 헤아릴 수가 있을까요? 당신의 한숨 그 깊이를 이해할 순 없겠지만 괜찮아요. 내가 안아줄게요. 남들로 내게 빠지는 한숨으로 보일진 몰라도 나는 알고 있죠. 작은 한숨 내뱉기도 어려운 하루를
신청하신 곡 이하이 씨의 노래 감사합니다. 한숨 전해드렸습니다. 잠깐 여러분 홍보 말씀도 같이 드릴게요. 제가 작년 이맘때 여기 4년 전 이맘때 여기 클라비스를 인수해서 9월 1일부터 영업을 시작했는데 제가 공식적인 제 사업자 등록증 상에 개업기념일은 8월 15일 광복절이에요. 그래서 다음 달 8월 15일 전후로 해서 2월, 5월, 8월, 11월 이렇게 여러분들께 와인프리 행사를 했었는데 이번에는 여러분들이 요즘에는 와인을 많이 드시기보다는 좋은 와인을 드시는 걸 선호하시는 것 같아서 시음회 형식으로 8월 15일 전후에 저희가 좋은 와인 선별해서 또 와인 시음회로 대체할 생각이고 시음회 하는 일주일 기간 동안에는 여러분들 노래자랑도 같이 하고 있어요. 노래 좋아하시는 분들 또 잘하시는 분들 연습하시고 오셔서 매일매일 와인 한 병씩 상품으로 드리니까 또 그때 많이 도전해 주시고 제가 어제 여기 저희 건물의 2층인데 이카루스 바라고 하는 곳을 어제 인수했어요. 그래서 다음 달쯤에 그 잔금을 치르고 아마 2층 이카루스 자리도 제가 음악살마라고 하는 바로 새로 개업을 하게 될 것 같아요. 여기 클라비스도 운영을 하고 밑에 음악살마도 같이 개업을 하게 될 것 같아요. 예정 개업일은 10월 3일인데 9월달 안에 오픈할 수도 있으니까 여러분들이 그때 또 2층에 음악살마도 많이 찾아주십시오. 네. 아까 신청하신 두 사람 한 곡 전해 들어볼게요. 네, 이 곡은 제가 불러보진 않았는데 모르는 곡은 아닌데 아는 데까지만 가볼게요. 만약에 중간에 가다가 모르면 거기까지만 불러볼게요. 성시경 씨, 네, 같이 부르셔도 괜찮아요? 네. 오늘 잘하면서 왜 그래? 와. 끝났지? 하루가 가고 달빛 아래 두 사람 하나의 그림자 가보면 잡히듯 하려는 아침 청기인데 상처 입은 나에는 너의 꿈마저 그늘을 드리워도 기억해줘. 아프도록 사랑하는 사람이 곁에 있다는 걸 가져가. 때로는 이 길이 멀게만 느껴도 서글픈 마음에 눈물이 흘러도 모든 일이 추억이 될 때까지 우리 두 사람 서로의 쉴 곳이 되어주리. 너와 함께 걸을 때 어디로 가야 할지 길이 보이지 않을 때 기억할게. 너 하나만으로 누리고 싶어. 그날의 세상을 여전히 서두르고 부족하지만 언제까지나 내 곁에 있을게. 깜깜한 밤 길을 걸어도 우리 두 사람 서로의 등불이 되어주리. 먼 날무지개 너머에 우리가 찾던
지금 이 시간들이 내겐 그보다도 소중한 것. 때로는 이 길을 멀게만 보여도 서글픈 마음에 눈물이 흘러도 모든 일이 추억이 될 때까지 우리 두 사람 서로를 쉴 곳이 되어 서툴고 또 부족하지만 언제까지나 곁에 있을게. 먼지는 바람 또다시 불어와도 우리 두 사람 저 거친 세월을 지나가리. 감사합니다. 우리 아까 베타 씨한테 신청하셨던 분인데 성시경 씨 두 사람 전해주셨습니다. 네. 계산하고 가실 때 그 빠테떠님 두 분, 네, 계산하고 가실 때 우산 챙기셨나 꼭 확인해 주세요. 우산 놓고 가시는 분들 계셔가지고 비 오는 날은 꼭 물어봐 주세요. 네. 이제 한 곡 더 전해드리고 끝마치도록 하겠습니다. 유튜브에서 쌀마 이렇게 치시면 오늘 들으신 곡 또 네, 쌀마, 네, 쌀마킴, 네, 쌀마만 치시면 되고 저희 연주자들의 영상 또 저의 영상 그리고 노래자랑에 참여해주신 4년 동안의 영상도 올려져 있으니까 여러분들 또 많이 구경하시고 연습하시고 오시면 좋을 것 같습니다. 저는 네이버에서 김대리 이렇게 치시면 제 타이틀곡들 그대 다시 술 한잔해요, 애인 있어요, 같은 마음 이런 곡들 있는데요. 오늘은 숨어오는 바람소리라는 곡 전해드리면서 끝마치도록 하겠습니다. 제가 이정욱 씨의 노래 숨어오는 바람소리를 리메이크했는데 요즘 전유진 씨가 현역가왕에서 이 노래로 1등을 하셔가지고 요즘 여러분들이 많이 들어주시고 계시거든요. 그래서 오늘은 전유진 씨의 버전으로 키는 제가 발매한 키로 맞춰서 전해드려 볼게요. 오늘 또 날씨도 꿉꿉한데 저희 클라비스 찾아주셔서 감사드리고 덥긴 하지만 꿉꿉하긴 하지만 이제 여름이 길게 남지 않았다 이런 생각도 하니까 좀 이 여름을 즐겨야 되겠다는 생각도 들더라고요. 여러분 휴가철이에요. 어디로 휴가 갈지 계획도 잘 세우시고 또 나머지 여름이 즐거운 시간 되십시오. 숨어오는 바람소리 전해드리면서 끝마치도록 하겠습니다. 그 사람 목소리가 숨어오는 바람소리 둘이서 건너 갈대밭길에 걸음 치고 있는다 하고 무슨 이유로
사슴처럼 그리움이 돌아오며 쓸쓸한 갈대 속에 숨어오는 바람소리. 둘이서 걷던 갈대밭길에 달은 지고 있는데 잊는다 하고 무슨 이유로 눈물이 날까요? 긴 사슴처럼 그리움이 돌아오며 쓸쓸한 갈대 속에 숨어오는 바람소리. 둘이서 걷던 갈대밭길에 달은 지고 있는다 하고 무슨 이유로 눈물이 날까요? 긴 사슴처럼 그리움이 돌아오며 쓸쓸한 갈대 속에 숨어오는 감사합니다. 가수님 저 아까 배우셔가지고 또 금방 앵콜 하셨어요. 네. 하나만 더 있어요. 네. 무인도. 무인도. 네. 무인도 되게 좋아하거든요. 원래는 이 노래 김추자 씨 노래인데 기본인 걸로 하시는 거예요? 제가 김호중 씨 버전은 못 들어봐가지고 김호중 씨 거로 해볼게요. 일단은 감사합니다. 당황하게 틀리지 않으면 김호중 씨 걸로 가볼게요. 감사합니다. 원곡은 김추자 씨의 노래인데 정훈이 씨가 서울 국제가요제에서 대상 타셔가지고 더 유명해진 곡인데 저도 너무 오랜만에 불러본 곡이네요. 이 노래 그러니까 아실만한 연세가 아니신데 무인도 김호중 씨 버전은 제가 들어보지는 못했는데 비슷할 것 같아서 일단 김호중 씨 버전으로 가볼게요.